రాగిపిండి తోప. రాగిపిండి తోప తయారు చేసుకునే ముందు దీని ఉపయోగాలు చూద్దాం. రాగిపిండి తోప తినడం వల్ల జుట్టు ఒత్తుగా పొడవుగా ఎదుగుతుంది. రక్తనాళాలు శుభ్రపడతాయి. ఆడువారికి నెలసరులు సక్రమంగా వస్తాయి. ఆడువారికి నెలసరి సమయాల్లో నడుం నొప్పి తగ్గుతుంది. పిల్లలకి ఎముకలు బలపడతాయి. ఇప్పుడు తయారు చేసుకునే విధానం చూద్దాం. ముందుగా మీరు మందమైన పాత్రలో నీళ్లు పోసి బాగా మరగనివ్వాలి. ఇందులో వాడే పదార్థాలు మీ రుచికి సరిపడ వేసుకోవాలి. తగినంత బెల్లం కొట్టించుకోవాలి. కొట్టించుకున్న బెల్లాన్ని నీళ్ళల్లో కరిగించుకొని రాళ్ళు మట్టి లేకుండా వడపోసుకోవాలి. ఇప్పుడు బెల్లం కరిగిపోయింది. దీన్ని వడపోసుకొని చూపిస్తాం. వడపోసేసుకున్నాం. ఇప్పుడు కడిగిన పాత్రలో పోసి తగినంత నెయ్యి వేసుకోవాలి. కొంచెం పంచదార పొడిని వేసుకోవాలి. ఇప్పుడు మెల్లగా రాగి పిండిని చల్లుకుంటూ కలుపుకోవాలి. ఉండలు కట్టకుండా కలుపుతుండాలి. ఇది ఆల్మోస్ట్ రెడీ అయిపోయింది. మనం ఎంతసేపు కలుపుతున్నామన్న దాన్ని బట్టి దీని కన్సిస్టెన్సీ ఉంటుంది. చూసారా, ఇది కొంచెం థిక్ అయింది. ఇది ఇంకొంచెం గట్టిపడేంత వరకు కలుపుతుండాలి. ఇది 20 to 25 మినిట్స్ కలిపాక ఇలా ఉంటుంది. ఇప్పుడు దీన్ని బాక్స్లోకి షిఫ్ట్ చేసుకుందాం. మనం బాక్స్కి నెయ్యి రాసుకోవాలి. అంటకుండా ఉంటుంది. చూసారు కదా, తయారైపోయింది. ఇది చాలా హెల్దీ రెసిపీ కాబట్టి తప్పకుండా ట్రై చేయండి. మరియు పిల్లలకు కూడా పెట్టండి. థ్యాంక్స్ ఫర్ వాచింగ్.